恐惧源于无知，是最具破坏力的武器。不还钱，你老婆有嘢做噶啦！我求下你，你唔好搞佢。当你落入恐惧，你就会轻易被操控。我跟你讲过好多次啦，我哋做多一次啫，你都唔听我讲嘢嘅。你喺度压，压紧全世界。够皮啦！警察，恐惧永远是谎言最好的朋友。Missy，Missy，迷惘。